మొత్తం ప్యాటర్న్ బాగుంది. శారీ కూడా చాలా బాగుంది. 3 గ్రామ్స్ వచ్చింది. డైమండ్ రింగ్ వచ్చి మళ్ళీ మొక్కలు వచ్చిన శారీ కూడా ఫస్ట్ క్లాస్ చాలా బాగుంది. లేటెస్ట్ మోడల్. ఏంటి చూస్తున్నారు? కొత్త కలెక్షన్ వచ్చింది మేడం. ఓకే, సరే అయితే ఈ కలెక్షన్ కదా మీరు చూస్తున్నారు, దీన్ని మనం మన ఫాలోవర్స్ కి కూడా చూపిద్దాం. సో కుబేరా సిల్క్స్ లో ఈ వీక్ వచ్చిన బ్రైడల్ కలెక్షన్ అండి ఇది 2 గ్రామ్ గోల్డ్ శారీ. చాలా బ్యూటిఫుల్ గా ఉంది. మంచి మెరూన్ బార్డర్, స్కర్ట్ బార్డర్ అండి. ఇది చాలా పెద్ద బార్డర్ వస్తుంది. చూస్తుంటే మీకు కనబడుతుంది కదా, చాలా యూనిక్ డిజైన్ తోని ఫుల్ బాడీ అంతా గోల్డ్ వస్తుంది. కింద అంతా బార్డర్ మొత్తం మీకు మెరూన్ వస్తుంది. చాలా యూనిక్ కలెక్షన్. ఇదే కాకుండా ఇలాంటి బిగ్ బార్డర్స్ లో మనకి ఇంకో శారీ కూడా యాడ్ అయిందండి మన కలెక్షన్స్ లో. సో ఇది మంచి బ్లూ కలర్ అండి, పేస్టల్ బ్లూ కలర్. దానికి కింద మంచి కలర్ఫుల్ మీనాకారి బార్డర్. సో ఇలాంటి డిఫరెంట్ కలెక్షన్స్ అండ్ యూనిక్ కలెక్షన్స్ కోసం మీరు ఫాలో అవ్వండి కుబేరా సిల్క్స్.